나비가 이거 지금 걸렸네. 나비 좀 봐요. 나비가 지금 어디 걸린 것 같네. 나비가 거미줄에 걸린 것 같은데 이거 어떻게 해야 되죠? 예, 나비가 지금 거미줄에 걸린 것 같아요. 구출을 해야 되는데 좀 안정이 되면 구출을 해야 되나 봐요. 나비가 거미줄에 걸린 것 같아요. 안타까워요. 나비 구출. 예. 예, 나비가 지금 거미줄에 걸린 것 같아요. 네, 나비가 거미줄에 걸린 것 같아요. 지나가다가 이상한 소리가 나서 보니까 숲속에 거미줄에 지금 나비가 걸렸어요. 지금 나비가 흥분하고 있어가지고 나비가 좀 안정이 되면 이 거미줄에서 풀어줘야 될 것 같은데. 아, 이런 거미줄이 엉켰어요. 아유, 거미줄에 엉킨 나비. 거미가 지금 거미줄에 나비가 걸렸어요. 구출을 해야 되는데. 예, 지금 지금 걸렸습니다. 아이고, 큰일 났네. 예, 안녕하십니까, 네티즌 여러분. 태양계 지구별의 유튜브 여러분, 안녕하십니까. 그리고 네이버 TV 네티즌 여러분, 안녕하십니까. 오늘은 이제 26년도 7월 3일인데요. 아침에 숲속에 산책 가다가 그래서 나비가 지금 이렇게 풀에 쳐놓은 거미줄에 걸려가지고 날아가지 못하고 있는데요. 얘를 이제 구출을 해야 될 것 같습니다. 예, 구출 작전. 네, 됐습니다.